သူကြောင့်တွင်းနေရတဲ့အခြေအနေကပေးချက်နှံချက်အခြေအနေဖြစ်လို့ဘာဆက်လို့ရမလဲစော်ဘွားကြီးတွင်းမရစွာနဲ့စိတ်လက်ညင်ညူးစွာရှိနေပါတော့တယ်တင်ရမှာ24နာရီရှိရာအပြင်ဘက်ကဘာကြီးမှာနေကြွက်ညကြွက်နဲ့အချိုးစားညီစွာရှိနေပေမဲ့လေမြေအောက်ကဘာမှာအလင်းအောင်ရချိန်7နာရီခန့်သာရှိပြီးတော့တခြားအချိန်တွေကအမောင်ဖုံးနေတတ်တယ်နေမင်းကြီးကိုလည်းတွေ့ရခြင်းမရှိဘူးရာသီဥတုကလည်းပေါင်ပိုင်းနေတက်ပြော့တခါတရံမိုးရသွန်တက်ပါလေပေါရောက်တဲ့သစ်ပင်တောင်းနေတတ်တော်တွေကလည်းအပြင်ကမ္ဘာလောကမှာတွေ့မြင်နေရတဲ့ပုံစံမျိုးမဟုတ်ပဲတမုထူးခြားစွာရှိနေတက်ပြန်ပါလေအဲ့လိုထူးခြားစမ်းပြရတဲ့နေရာမှာစောဘကြီးဆိုင်းနော်ဘာနဲ့သူ့နောက်လိုက်နောက်ပါရီနေထိုင်ရာမြေအောက်ကဘာအခြေအနေပဲဖြစ်ပါလေအမောင်တို့ဟာမြေအောက်ကဘာမှာကြီးစိုးနေခြင်းစောဘကြီးဆိုင်းနော်ဘာနေထိုင်ရာရဲတာကြီးအပေါ်တက်ကအကံပရင်ပေါက်တကားတစ်ချက်ပွင့်လာတယ်။တိုင်လုံးစီမီရောက်နေနေရှိနေပေမဲ့လေအဲ့ဒီအခန်းကမဲမောင်လျက်ရှိနေတယ်။ပရင်တကားပွင့်လာနဲ့လူတယောက်အခန်းလေးကနေအပြင်ကိုထွက်လိုက်ပြီးတော့နေရံတွေကိုဖတ်တွေကုတ်တွေလျက်အောက်ကိုဆင်းလာတယ်။အဲ့လူရဲ့ပုံစံကပေါ်ပါသွက်လက်ပြီးညောက်တကောင်လာဟိုမဒီမှာကုတ်ဖက်ရင်ဆင်းလာပြီးတော့မြေပေါ်ရောက်ချိန်မှာဘေးဘီဝဲရကိုကြီးကန်းတောက်မောက်ကြီးလိုက်ရင်လူရိပ်လူရောင်မတွေ့တော့မှအရှိတ်ဘက်အရက်စီကိုဥတီပြီးပြေးလွားလာနေပါတော့တယ်။အဲ့လူပြေးသွားပြီးတော့မရှိမနှောင်းပါဘင်းခြုံွယ်ကစောင့်ကြည့်နေတဲ့လူတယောက်ထွက်လာတယ်။ရိုးရရှမ်းပေါင်းပြီးရှမ်းအင်းကြီးဝစ်ဆန်ပြီးတော့ခေါင်းပေါင်းပေါင်းကကြောမှာတရှိတလက်လွယ်ပိုးထားတဲ့စော်ဘွားကြီးဆိုင်းနုံပါပဲဖြစ်ပါတယ်။စော်ဘွားကြီးဟာအပေါ်တက်ပရင်ပေါက်ကသူတွေ့ဆင်းလာရာချိန်ကလေးကစောင့်ကြည့်နေခြင်းပဲဖြစ်ပါတယ်။အဲ့လူဘသူလဲဆိုတာကိုလည်းသိနေပြီးသားပါအချောင်းနှစေကအမြင့်မျိုးကနေအချိန်တူတည်းမြေပြင်ပေါ်ကိုရောက်အောင်ဆင်းနိုင်သူဟာစော်ဘွားကြီးရဲ့ချစ်စနီဒေါ်နန်းကလေးယာပဲဖြစ်နေပါတယ်။စော်ဘွားရာဇနီးဖြစ်သူအချင်းဒီကိုကိုယ်တိုင်မျက်မြင်ကြုံလိုက်ရပြီမို့ဘာကောမှစဉ်းစားမနေပဲလိုက်သွားဖို့ဆုံးဖြတ်၍ဂျိုတင်ပြင်ဆင်ထားတဲ့မီးတုပ်ကိုမြည်လိုက်ရင်ဇနီးဖြစ်သူပြေးလွှားသွားရစီကိုခတ်တော်တော်လိုက်ခဲ့ပါတော့တယ်။အမောင်တွင်လူတယောက်နောက်ကိုစံတဝဝလိုက်ရခြင်းဟာအလွန်ပင်ခက်ခဲတဲ့အလုပ်ဖြစ်ပါတယ်။တို့ရမှာဇနီးတဲ့ဘောချစ်စိတ်ကြောင့်မိတို့တစ်ဖက်ဓာတ်တစ်ဖက်လက်မဆွဲကင်ပြီးတော့လိုက်ခဲ့ပါတော့တယ်သူရှိရတစ်ကိုင်းတည့်ရတွေကိုနင်းဖြတ်ပြီးပြေလောနေတန်တွေကိုနားဆင်၍ရှောက်လာရေစော်ဝါကြီးဟာအတန်ကြာချင်းအဲ့ဒီတန်တွေကိုမကြရပဲဇန်တဝါဝါတယောက်သေးတိုးရင်းမှာရှိဆက်သွားရမှာလားနောက်ပဲပြန်ဆုတ်ရမှာလားအတွေးရင်နဲ့ရှိနေပါတော့တယ်ဇနီးဖြစ်သူအတွက်ပူပန်တော့ကစိတ်ဝင်နေရပြီမလဲဘယ်ရက်ဘယ်စီဘယ်ဝဲသွားတယ်မသိတာကြောင့်အခက်တွေ့နေရခြင်းဖြစ်ပါတယ်။အဲ့လိုအခက်တွေ့နေချိန်မှာရှေခက်လက်လန်းစီဟာစကားပြောတန်တွေကြားလိုက်ရလို့နားဆင်လိုက်ရင်အဲ့နေရာကိုဥတီပြီးတော့ရှောင်းလန်းသွားပါတော့တယ်။ဘယ်သူပဲဝါဆိုပြီးခွဲခြားမသိနိုင်သေးချိန်မို့မိတို့ကိုညှိပြီးခြေတန်ဖွာနှင်းကအတန်ကြားရာတုကလာတဲ့ခါမှာတော့ကြားရတဲ့အတန်တွေကပီတလာပါတော့တယ်။ငါတို့ရဲ့ပိုင်တဲ့နေရာလူသားတွေကျူးကျော်နေရကြပြီ။အရှင်ကသူတို့လေသူတို့စီငါတို့လည်းငါတို့စီနေနေတာမို့ဘာပြဿနာမှမရှိဘူးအခုကလူသားတွေဟာငါတို့ပိုင်နယ်ကိုစပြီးစီးတော်လာပြီဒီတိုင်းဆက်တိုင်းမကြခင်ငါတို့နေရာမှာပျောက်သွားလိမ့်မယ်ဘာဆက်လုပ်ကြမှာလဲဒီလူသားတွေကိုလေစော်ပွားရေးဆိုင်တော်ဘကအမောင်တင်းလေးကအတန်ရှင်သူ့ဇနီးစောကလေးရရဲ့အတန်မှန်တိလိုက်ရခြင်းနဲ့အတူတခြားအတန်ဆူဆူအပ်အပ်တစ်ခုကိုပါကြားလိုက်ရပါတယ်ဘာမှစိတ်ပူစရာမရှိတော့ပါဘူးဒီလူသားတွေရဲ့ခေါင်းဆောင်မိမှာငါချုပ်ထားလိုက်ပြီတရော့သူတို့ဒီရွာထွက်မသွားရင်တရော့မကြံတက်ရုံပဲဟာကြားလိုက်ရတဲ့စကားကြောင့်စော်ဘွားကြီးဆိုင်းနုံပါရင်ထဲမှာစိုးရင်စိတ်တွေအတားဆီးမရှိဝင်ရောက်လာတယ်အခုရေဟာမိသားစုအရေးမဟုတ်တရွာလုံးရေးမို့ကြောက်ရွံ့တုန်လှုပ်နေတယ်တကယ်ရေးချောင်းချင်ကြရင်မင်းတို့အသင့်ဖြစ်နေပါစီငါလဲလာလာကြနေပြီအိမ်ကလူတွေမရှိမိခင်အမြန်ပြန်မှပြတ်တော့မယ်ဒေါ်နန်းကလေးရဟာပြန်ဖို့ပြောလိုက်ချိန်မှာစောဘွားကြီးဟာသူရောက်နေတဲ့နေရာမှာထိုင်ချလိုက်ပါတော့တယ်။အကြခင်မှာအရှိတ်ရဲ့စီကိုဥတီသွားလာနေတဲ့အတန်တွေကြားရခြင်းနဲ့တူသူအနည်းကဖြတ်ပြီးရွာကိုပြန်သွားတဲ့ခြေတန်တွေကိုကြားလိုက်ရပါတော့တယ်။စောဘွားကြီးကတော့ရင်းခုန်စိတ်မောစွာနဲ့အချိန်နှင်းငယ်ဆောင်ဆိုင်ပြီးစိတ်ချရပြီလို့သတ်မှတ်ချိန်ရောက်မှာဘုံခွေရာကထွက်ပြီးအိမ်ကိုမှန်းစာပြီးတော့ပြန်လာခဲ့ပါတော့တယ်။ခုတစ်ချိန်မှာတော့သူ့အနေနဲ့မိတော့ကိုမထွန်းညှိဝင်တော့
နောက်ကျောမလုံးနဲ့ခံစားမှုနဲ့အတူတယောက်ယောက်မြင်တွေ့သွားမှစိုးရွားကြောင်ဖြစ်ပါတယ်။အမောင်လေးကရဲတိုက်စီမှန်းစာပြန်လာရင်ရဲတိုက်အနီးရောက်ချိန်မှာတော့နောက်ဘေးကပတ်မလျှောက်ပဲအိမ်ရှိစီကအိမ်လေးကိုဝင်လာခဲ့ပါတော့တယ်။အိမ်နောက်အချိန်မဆိုင်မဲသူ့လူရုံတပည့်တွေကိုတိတ်တဆိတ်ခေါ်ပြီးလူဝတ်စည်းဝေးတစ်ခုပြုလုပ်ပြီးတော့လိုအပ်တာတွေကိုမှာကြလိုက်တယ်။စော်ပိုင်းဆိုင်တော်ဘာဟာသူ့လူတွေထွက်သွားချိန်အဝတ်စားတွေလဲလဲဝတ်ဆင်၍တပည့်တွေကိုစောင့်ဆိုင်းလျက်ရှိနေတယ်။တနအီခန့်ညကြတဲ့အခါမှာတော့သူလွတ်ကြတဲ့တပိတ်ငါးယောက်ပြန်ရောက်လာကြတဲ့မှာသူ့အစီအစဉ်တွေအကောင့်ထေပေါ်ဖို့စတင်လိုက်တော့တယ်။စော်ပွားကြီးဟာသူ့ဇနီးတဲ့အခန်းကိုတထောက်တောင်းနဲ့ခောက်လိုက်တယ်။ပြီးတော့နန်းကိုဝင်လာခဲ့မယ်နော်။စော်ပွားကြီးဟာသူ့လက်အတွင်းစီးရီထည့်ထားတဲ့လေမန်းတစ်ချက်ကိုကမ်းပြီးတကားခေါက်တန်ပြူပြီးတော့အတွင်းခန့်ကိုလမ်းဝင်လိုက်ပါတယ်။ပေါင်နေတဲ့အမောင်ဟာတဖြည်းဖြည်းပြန်လွတ်လာပြီဖြစ်တာကြောင့်အခန်းအတွင်းအလင်းရောင်အနေငယ်ရနေရဂရင်ပေါ်မှာတစ်ဖက်ကိုစောင်းလဲပြီးတော့အိတ်နေတဲ့ဇနီးဖြစ်သူကိုတွေ့လိုက်ရတယ်။စီးထည့်လာတဲ့လင်မန်းကိုအနီးမှာရှိတဲ့ဇပွဲပေါ်မှာတင်ပြီးဂရင်စိုးမှာတင်မလဲဝင်ထိုင်ရင်းနဲ့ဇနီးဖြစ်သူပခုံးကိုဖွားဖွားပုတ်လိုက်ပါတယ်။နန်းမင်းခုလိုမကြမ်းမမှာဖြစ်နေရဂယုမဆိုင်မီဟာကိုတောင်းမှန်ပါတယ်။ခဏထပါအောင်ဈေးကြစီဟာဈေးယူလာတယ်တောင်းလိုက်ပါအောင်လို့ရတယ်။ကျမဘာစေးမှမလို့။နန်းစေးတောက်လိုက်မှယောဂတတ်တာသွားမှာပေါ့။တောက်လိုက်ပါကွာ။ဟာအတွက်ရှုပ်တာပဲ။တောက်မယ်တောက်မယ်။ပေးပေး။ပေးရင်သွားတော့။နန်းကလေးဟာစိတ်မရှိစွာနဲ့မုန်းကနေထလိုက်ရင်စိတ်မရှိတဲ့တန်ကြီးနဲ့အော်ဟစ်ပြီးတော့စော်ဝါကြီးကိုမျက်ထောင်နေကြီးနဲ့စိုက်ကြည့်နေပါတယ်။စော်ဝါကြီးဟာနန်းကလေးပြက်ပြက်နေပုံတွေကိုအေးမချပဲစေးမုန်တချို့ကိုခွက်ထဲမှထည့်ရှင်နေငင်နဲ့ရောပြော့ပြီးကမ်းပေးလိုက်ရာနန်းကလေးကဈေးခွက်ကိုတချိန်တိုးမောချလိုက်ပါတော့တယ်။ကဲ၊စင်နှက်ပြီလား။တွားတော့။ရပြီနန်း။တတတတနေပါ။စော်ဝါကြီးဟာစင်းလင်ပန်းကိုထားရစ်ပြီးအပြင်ကိုထွက်လာချိန်နန်းကလေးကခန္ဓာကိုယ်ကိုတစ်ဖက်ကိုစောင်းလဲပြီးအိမ်နေပြန်ပါတယ်။စော်ဝါကြီးဟာအခန်းပြင်ကိုထွက်ပြီးတကားကိုစိတ်ပြလိုက်ပြီးတော့တကားကြားလေးကအတွင်းလေးကိုချောင်းမြောင်းကြည့်ရဲ့ခါမလုံးမရှက်အိတ်နေတဲ့တော်နန်းကလေးကိုတွေ့လိုက်ရတယ်။ခဏများအချိန်တစ်ခုစောင့်ပြီးရဲ့အခါဇော်ဝါကြီးကလက်မြောက်ပြီးအချက်ပြလိုက်တော့လှေကားတောင်ကျုံမှာပုံအောင်နေတဲ့တပည့်ငါးယောက်အနည်းကိုရောက်လာကြတော့တယ်။ဇော်ဝါကြီးကအခန်းတကားကိုအတမ်းမမြည်စေဖို့ဂယုတစိုက်ဖွင့်လိုက်ပြီးသူ့လူတွေကိုလိုက်ဝင်ဖို့အချက်ပြလိုက်တယ်။ဇော်ဝါကြီးလူယုံတပည့်တွေရဲ့လက်ထက်မှာတန်ကျိုးလက်ထိတ်တွေပါလာတယ်။ဇော်ဝါကြီးဟာရှေ့ရခင်တော်လည်းရေလှရှားစဉ်ကသစ္စာပေါက်အဖွဲသားတွေကိုအခုတန်ချီချင်းနေနဲ့ခြေလက်တွေကိုခတ်ပြီးချုံနောင်ရမှာအသုံးပြုပူတယ်။အခုဇော်ဘွားကြီးဟာအသုံးမပြုလာကြပြီဖြစ်တဲ့တန်ချီချင်းနေကိုတွားယူခိုင်းတာကြံဖြစ်ပါတယ်။အကြောင်းကတော့သူ့ဇနီးဖြစ်သူကိုတိုက်ထားရစေရာအမှန်စစ်စေအလွန်ပြင်းထန်တဲ့အိတ်ဆေးတစ်မျိုးဖြစ်ပါတယ်။သူ့ကြံကတော့အိတ်ဆေးအရှိန်နဲ့အိတ်ပျော်နေတဲ့ဇနီးဖြစ်သူကိုခြေလက်တွေကိုတန်ချီချင်းခတ်ပြီးတော့ချုံနောင်ထားဖို့ဖြစ်ပါတယ်။စော်ဝါကြီးကဇနီးဖြစ်သူအခြေအနေကိုတစ်ချက်ကြည့်ရာတုတ်တုတ်မြမလှုပ်တာကြောင့်စိတ်ချရတဲ့အခြေအနေတစ်ခုရောက်ပြီလို့တွက်ဆလိုက်တယ်။ဟဲ့ကောင်လေးခြေလက်တွေကိုတန်ချီချင်းနဲ့အမြန်တက်လိုက်။ဟင်ဘလို့ကျွန်တော်တို့ကတန်ချီချင်းဝတ်ပေးရမှာသခင်မကြီးကိုလား။သခင်ကျွန်တော်တို့မလှုပ်ဝင်ဘူး။တဲတိကောင်နေအချိန်မရှိပါဘူးဆိုအမြန်လှုပ်။ငါမင်းကိုမင်းတို့ဖိစန့်ကျင်နေရလား။လူရုံတပည့်တွေဟာတန်ချီချင်းခတ်ရမယ်လူတယောက်ရှိရဲ့လို့စော်ဘွားကြီးပြောစဉ်ချင်းကအာကောင်မောင်းတဲ့ယောက်ျားကြီးတယောက်လို့ချက်မှတ်ခဲ့ကြတယ်။အခုတော့သူတို့ချက်မှတ်တယ်လို့မဟုတ်ဘဲအမျိုးသမီးတယောက်ဖြစ်တဲ့အပြင်သူတို့တကယ်မှဖြစ်နေရကြောင်းစော်ဘွားကြီးစိုင်းတော်ဘကိုနားမလည်နိုင်စွာကြည့်ပြီးတော့တယောက်တစ်ပေါက်ပြောဆိုနေကြရာစော်ဘွားကြီးကသူ့လူတွေကိုဟိန်းဟောင်းလိုက်တော့မှငြိမ်သက်သွားကြကုန်တယ်။စော်ဘွားကြီးဟာသူ့ဇနီးမယားပေါ်ဘာကြောင့်တန်ချီချင်းဝတ်ခိုင်းနေဆိုတာနားမလည်ပေမဲ့လေကျဲမာနေတဲ့စော်ဘွားကြီးရဲ့မျက်နှာဟိုရင်ချင်းကလေးကတလေတစားလိုက်နာခဲ့ရတဲ့အမိတ်အာနာကိုမဖိစံနိုင်စွာနဲ့စော်ဘွားကတော့နန်းကလေးရအနည်းကိုတိုးကပ်လိုက်ကြပါတော့တယ်စော်ဘွားကြီးဆိုင်တော်ဘာနဲ့သူ့တပည့်တွေစကားပြန်လဲပြောဆိုနေစဉ်တစ်ဖက်ဆောင်လေးအိတ်နေတဲ့ဒေါ်နန်းကလေးရမျက်လုံးတွေစက်ကနေပွင့်လာတယ်အိတ်စေးကဒေါ်နန်းကလေးရကိုအိတ်ဆက်ဖို့မစွမ်းဆောင်နိုင်စော်ဝါကြီးဆိုင်တော်ဘာစကားကိုမငင်းဆန်နိုင်တဲ့တပည့်တွေဟာဒေါ်နန်းကလေးရအနီးအပေါ်နှစ်ယောက်အောက်နှစ်ယောက်တိုးကပ်လာကြတယ်။တန်ချီချင်းတွေဝေပေးဖို့လေးစားရတဲ့စော်ဘွားကတော်မအသားကိုထိဖို့တော့မဝင်မရဲစိတ်နဲ့တွန့်ဆုံနေမိကြပါတယ်။
mẹ lâu dài xì à lâu trả lì quá à quá đi câu này lì ai thấy mà Wong nghe ta nghe được hả ha bao giờ trả lì ta nghe chẳng câu mày là ngầu tôi không mà biết cái nếu chân ta mày sau đây là chị nè mu à lâu nghĩ chẳng còn giờ rồi cho nên cái này ha tu lấy chị rì cô là chị đang nhận được bài nè Wong nghe không trả lại bài đó sau đây mà chị ngầu đang chị nè trong qua ở hiệp bị lì bỏ lo nghe không lại à sau quá chị nè giao đồ bị sau quá chị cô lê bên cô lên được phần nè nhận lại bài rồi sau quá chị sai nè bài được sau đây mà miêu lên nè chị nè mu nào cô sang lấy giao đồ à cho nên cái này ha sau quá chị bỏ giao đồ bị xem bác cô chấp hiệp bị à lần đầu phần này lê bình ngô biết nhiều lời suy nghĩ bài, sau quá chỉ sai nón phá trở về đi ha, cho nên cái này à, sau đây lâu sau mới có, phá lâu hả mà mất đi về, anh ở trong ý rồi suy nghĩ ra, sau quá chỉ cái này à, sau đây nấu lại lấy ra đó ya, chỉ cố đi mà học về, tu bổ cả, nãy cái này à yo, ba la ra cho, chạy miệng bỏ cha chứ, chỉ cao lâu mới về chứ này chứ, lê bình ngô trên sách trên lần đầu phần này biết nhiều thời gian khai ra cho, ở đây suy ra cái gì? Nhà lông chỉ rìu lẹ, tôi xin nghĩ là nó phải cố, à thế đấy, tôi là chuyện này phải khoa này bà đấy. Tôi nhà má, trên thế giới chỉ nhận trái này là nó phải cả, phải khoa mới học về chuyện này. Yêu cha áp giờ đẹp đi, à thế số cái bây giờ, sống phải này à cô, thôi nên cái nhà cái đồ, mấy mà ta đi học ha, bông mai rồi nhỉ, bà lâu mà lê biến nhà lối sang này mà không bị mà lấy, à cô, từ sau đó cô quên bù bì, áp phi ta hẹn tu bà đấy. Hey cậu này, sao vậy tiểu mày? Tại kia máy ưu ấm nhé bê cha. Nên nó bật tì chì. Ngọ lô chả chân. À. Ấm nhé. Ấm nhé chì chì nè khá lại chà. Sau quá chì trì bê đi đế gà trì học gà. Chào nghĩ nì à gà nì. Tà đi vừa là bì. Đã chá lù rì gò tà đi bì lại à. À khu mà à lò. Đò nàng kì lì à gò. Hoàng xuê lại chà rò rì. Đò nàng kì lì à gà. Đò đà đà chì nè. Sông gà ổ hê chì mong bì à. Sau quá chì lù rì xuê khò yà nọc bà đò rì. Chai mẹ lê yào cháu ta ngay yào hà, ạ tà chì chì mưu tìm mì tìa gù ra, chì gong á gong chào bì, wáin xuê nì chà hà rè. Sò wá chì yà xin ní chú tù lạ gà lùm yào chèn khá nàm yà, bà lạ lạm bì, ạ tà gù ngã mì yà xù xài nì bì, á chèn bì yò gong yàng chà nì rè. Sò wá chì xin bà mà, pà bù kè tù nèn chì mì chì nè xì nì bà rè. Sà gà dèo wù chú dà yà, bà tà mà lì tàn xà xà mì yà tà chà bì, nào mà lì tàn bà ạ ạ chà lạ yà. Tù lù rì gù xin ý phía tư gô châu bộ trà, bà sẽ gặp cho nít lưu. Là hàn chị ạ nè, ạ chấp nhận đi bà đi. Ả khu tư dây mà, sau quá chí lưu đi ạ, xế xù dây mau yên, áp dị yên dị nè, sống kẹt nì đi, thô nàng kì lì ạ gô, khắc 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 nè, kì nè bò mà chì lạc trì gô, tàn chì dân nì lạc trì nè, châu nàng lại chào bà rì. Ê, ngà hù sàng hù chụp đà, ngà lướt lại, nên tù ạ lông tế ông bà chân tất dịp mê. Trong nàng kì lì à gà, bà lè nì thà, chì lè đùy tên chú trong nàng khèn thà ra chào, chì lè trì lâu xa mì yà bì mà lì. Cô khèn à gà, à bà bù nhóc trẻ tòa lại, à gù ế xì nè tiêu chà là lại lâu nì thà lù. Bà xa gà lì, nà chà miên kèp huế, sư ạ ạ tàm bù lìa, mà bà chà chì mau lìa xì nì bà lì. Sò wà dì à, xò tà rì à lâu sư yông dì lìa, ế yì dì dì gà bìu yà rò rì. Xì bà chà ô gù, bà chàng nì mà mà tòa bù. ตรีวิยาชาวินิทานจาบุเปียวจาเจ็มเสบไปไอ้เจ้าอาซาบีสวาจิยาสนิทเพื่อตัวเอรีแค่ไหนมาไปช่องนางชายาบาร์เร่สวาจิยาสนิทเพื่อตัวลงว่าอารมณ์ไม่เปียร์เอาแต่มีเพื่อตัวเลยตัวจงจุกยาเรื่องที่นี่ก็เปียวเปียบีตัวมาเอาคือลบเปียวทายาเจ็มเพื่อจังเปียวเปียร์เอาอันนั้นว่าไปเลยฮะมีเกณฑ์จะที่ไม่เสียนายเสียที่ยาบาร์เร่ ตัวมากูไรมีเกณฑ์จีเอเชนีเปียงเล่นนี่มั้ยสาเรียยิ่งสามีอาโมกูเอเชนีกูแล้วมาแข่งเจมี่มาเลยแล้วแข่งมาชาโรเมเอเชนีโมแล้วแข่งลายยาวาโรเร่ตอนนั้นก็เลยยาเอเชนียาซีซี่อันเนี่ยจะตาจีบีมาเลยตามันโจกามาหดตาจังกูตายทุ่มละสาต้องจุยจะไม่เห็นกูมาสาต้องไปอาตาเซนีต้องสาตระจังสบายยาโจกางเอริชาวีเซบีสนิพิจิตรจุยจี อาตาเซนี่กูอ่ะงั้นไม่อยากซาจะเจ้ซนี่พี่ตัวลงมาไปเย็บไอ้ใจทารีก้าจะนี่เป็นกางลานุนุเนี่ยเล่นจะช่างไม่เมลีเน่สาวว่าจีสายหนุ่มพานีอันนว่าไปเลยดูฮะนี่สิเยสะต้องการีป้อนียาวาโรเร่คุปยอบยากยาริยาเจ้าสนิมยาเอทุเซนียอกาอาซาติยาจังยาริวาเวจ้าจ้าจะนั่งหาเชียร์เชนิมิโอโซยโนสาวว่าอีพี่รายยุ่งเจ้ามาโจมีเลยไหม
คือเราจะเอาถ้าว่าหลวงพี่จะดีมาจากที่กี่ยามมาจงท้าตัวมั่วชาวมาเรียบยาชาวมาอีสันนี้พี่ตัวจ้าเลยมาคุณยี่เป็นไหนนะเสียมก้าวมาท่านนี่ดีใจเลยเสียใจเลยเขามาเปล่าละชาวมาเปล่าเป็นในเล็บบ้ามาเลยตอนใดมาคุณนี่อะไรอยู่เจ้าบ้าหรือไม่ที่เสียใจไหมเจ้าจะนี่จ้าพูดกับกังเอาบีบีเสียใจที่เอาไปที่เอาข้อพี่บุบไป อาลงเลยชอบเขาพี่ชาวไม่อยากไปแล้วชอบไปเจ้าหน้าที่บ้าไปเสียใจเรียดเส้นที่นี่เอาแต่ช้าหรือยังติดตัวมาไม่สู้ยังล่ะจะไว้ที่นี่รอเลยดีกว่าไปที่กวนไปวางเลยเท่าไหร่เสียใจเรียดที่นี่เอาเขาบอกจ้ะสิ่งนั้นจะชัวร์เลยไหนหนักแค่อะไรบ่ที่นี่เอาล่ะจ้ะอย่าลงหัวอุบัติเหตุเลยยังจริงจังเลยเสียใจเนี่ยเจ้ามาอย่าลงอุบัติเหตุไปเลยคุณหลุดอยู่ว่าสิ่งกูแค่เนี่ยเจ้าไม่เจ็บปวดกระดิ่งเดาเนี่ย มามองเราจะงุ่ยใจเราและขันใจไว้ทั้งแก่ลูกสิ่งกูเรียกเจ้าเหรอจะช้าหรือเร็วเพื่อนเบี้ยวเรียกเท้าเจ้าดูนี่ยาลาบัวเป็นลักขะเกลี่ยเท่าจะช่วยเกลี่ยมาละสิมาท่าเรียนี่ยาเจ้ารอจะช่วยลูกมาบ่าวที่นี่ยาลาบัวเป็นลูกมาเลยกูไหนวะสบายฮ่าคุณมาเท่าจ้ารู้คุณดีไม่ไหนอ่ะตียาตรียาเองจะนอนเลยต้องเข้าวินิลูจะพัลลูบ่เทมจอดตลบเพื่อตัวเราจังไม่มาเลยจังว่าจะมาลูกเอาสบายเอง ฉันเอาดูบ่ยงจีมูทาวีเปียวเปียไปไหมกูยืดส่งที่อาเจ้ามาไปไหนลูกฉันเอาดูอาหนามีวารีสาวว่าจะยาปูแบนเนตโตกับพี่สีเอเซกันซามูโกเชมเพื่อนใจเมียลูมิชิปเชนียากาเท่าจะพงเมียเจ้าเนตด้วยใจมาตัวแค่แค่ขันตาจะจุยโกเท่าเสาเพื่อนเปียวเนียกาคุมาเวเท่าจะพงเมียเจ้าเนตแต่ไก่กามันน่าอยากตีแม่แต่ที่อยากแห่จังมันสกาสุราเจมเชบาย เจ้าเจ้าพ่อเมียเจ้าเนี่ยสบายยาแต่ยังได้มากกว่าไปเจ้าเนี่ยเดียวลีลีซาซาเบียวสุนีใจยาลุงเอ๋เจ้าเนี่ยตะไคร้นาทองตมาตีแต่เจ้าตาชินีไปใจแม่เล็ดตะไคร้พี่ยิ่งงวยใจไม่ช่วยไปทุสันเนี่ยเจ้าอยากรีโมซึ่งวันเดียวน้าเจ้าหนีมีไปสบายจี้ยาตู้หลุดยากูเจ้าเจ้าพ่อเมียเจ้าเนี่ยตะไคร้นาบุเอแข่งกูไล่ปีกันไปยาน้องเสือสกาสุเลีย เอาเถอะค่ะเอาแค่เด็กคนตัวนี้ยาวนานหนีบุสิแม่ไปทาเจ็บสบายแค่ด้วยยาวใจค่ะในยาวตาหมอแบนนั้นเนี่ยมุ่งเชนีสการเราไม่สู้นายโนเวไอยาบอกเลยยาวบีก้าวเนี่ยก้าวที่อันเนี่ยเดียร์เนี่ยไอเดียวจะงอยาวสีตัวใจมียาวกับว่าเป็นโลกาเมย์มองได้สิเลียชินีไปตัวยามาสาวบ้านที่แสนเย็นได้เนี่ยขันแล้วมาชีเอจะเอาด้วยมา นี่นี่เจ๊ยังจะลงนี่กาเจ๊ได้จีกูมันไม่มาต้องจีเลียชินีจ้าไปเจ้าจ้าพ่อเมียเจ้าเนี่ยตะไคร้กาเจ้าเองตัวจ้าอีสับปีเจ้าจ้าพ่อเมียเจ้าโนบีไม่ใช่มันเอามาไปตะไคร้เลยโนลาเราเลยไอ้กองเลยตาเสียเย่เจ้าเปล่าชีวิตเลยมั้ยติวถ้าเราจะต้องเลี้ยงมันเปล่าจะปูมาตะไคร้จีมาสนายาเลยลงมาเลยนี่อะไรไม่ใช่วิสุรอเปล่าอยากแค่ตาโนลาเลยเจ้ามันเนี่ยไอ้เดียเจ้าเนี่ยรู้ตั้งแต่เช้าเรามาปะ แล้วตอนเอาชีมูชุไรจำไม่เลยเฮ้ทุกคนพูดเช่นนี้ไปเช่นนี้สิไอ้ยังกันดูแลเรื่องเจ้าตาพ่อเมียเจ้าเนี่ยจะกลับไปยังยี่ชั่วใจเย็นนี่จ้าจีอพอจะก้าวงใจเจสุเนียนแต่นี่จ้าละยาจ้าหนูตาหาแค่เพียงชั่วใจอพอจะลีกาสิยาแม่บีเนี่ยบีบเชลูลีกาเนี่ยยังลากีจ้ารอไอ้ตาหรือฮะอพอจะมาอากงสุยองบีที่อาจจะพาอ๋อเฮเลียชินีจ้าจุไรจ้าเลย ถ้าเราพ่อแม่เจ้าเนี่ยตะไคร้อพอยากใจมาลูรีสุยงนี่แค่มาตอนนั้นก็เลยอยากแค่จะมาตีลายยาโลแค่จนสุยงนี่ลูรีก็จะเว็บีแค่ไหนก็จีลายใจยาเนี่ยลายยาเรียนเก่งจ้าอ๋อสิเนี่ยเมนตะกงใจอันนี้ว่าไปเลยฮะแค่ไหนมาพิมพ์เส้นนายฮะงูจุ้ยเจเนตุสวัสดีฮะแต่มีเพื่อนตัวกูอาเป็นเนตเตนี่ยาไปมาเลยตัวกูรังเส้นมะเขือเนี่ยตัวเองเป็นชินีไป เจ้ายังอ่ะรอพริ้มบอกด้วยก่ะฮะแต่สองเดียวชูเพียร์ทาร์เรล่ะแต่สามสี่ชูเป็นนี่เจเนตูกระนี้พอมาตอนนั้นก็เลยอาชิมนี่เอาไปเพียร์ทวันนี้แต่งจูริโก้จะมีอะไรจ้าตอนนั้นก็เลยอาล้มยาวตัวบีลูเจ้าจ้าพ่อเมียเจเนตแต่ไข่ตีไหลยาวาโรเลยไอ้เราขันแค่เด็กแต่งจูริโก้เพียร์จ้าบีบัลลูล้มยาวตัวจะเลี้ยสุรากุรอมาจุยจ้าเอาเมียชินีจ้าวาโรเลยสาวว่าจริงใช่หนูพะก้า ข้าวสารเดียวพี่ตาจ้ากูรังสิขันตาเจ้ากูเปลี่ยนเปลี่ยนแทนแทนขันตาเนี่ยไปมาเลยแต่มีเพื่อตัวอาเป็นนั่นเต็มมือผิวบีไอ้ดาริกูเลยไม่สู้ยิงจ้าบ่กูเลิกกูเลิกจ้าบ่พี่สุนี่เอง
Tata Pomia Zoa, so why do I say Macaja, Senipitu, Piansha, Dream up Piazza? Piozagarigo, so why di, Machi Pion Pion Yi, Natani Bari. So why is I no Baha, Shadarigo, Sinkobi, Jerai Sheep, Mikulama, Suyonzi Bari. Tata Pomia Zonet the Kanguli, Layabu Picoraja, Nayota Hildozarika. So why Lu Oshi, Gokanago Mamashelia, Tumianaga, Tutale, Digi Linanide. เจ้าสุยมิวตาเจนิโออะคูลุคอเรจองยาเจ้าสุยมิวตาเจนิโอตินิยานี่เปลี่ยนปะกะบ่าวถั่วตั้วกั้นจินโลบะเวหิตินิยาจนเราบ่าโลตะซานิยาอตั้วมาเลยนีลาราจาบิเวเปลี่ยนปะกะบ่าวเนี่ยจนเราอะต้ามะจ่าเราเลยบ่าเป็ดตะนามะชิโลเลยซอไว้จนเราเปียวปะวะชวาตาริยาซอไว้สกาจองเตียวตะบ่าวสุญญะกงน้อเร มิมิเอียหลุเพ็ดเนี่ยเนี่ยตะคู่กานี่ตรุอาหลงตะละขันหลุไม่ช่าနိုင်เนี่ยกฤษาเพ็ดนี่บาเรอาหลงเมคณะได้จาบาจึกกูอธิไม่เล้จาบาเนี่ยเจ้าจ้างส่งเส้นปะบาเมซอว้าจิยาสุญญะณีเนี่ยหลุออจีโกคณะญาญญ์โบละนะผัดกาจ้าไล่ยิงหลุนเกเรงาละกันเฉิงกาชวากูตะตวะซ้านจีเรวนยอกไต่ไข่ตาจาตะตวะซ้านนี่ไก่เค้ขันเกยะเรยวาตารีตีซ้องยะปอง ไก่เค้ขันยาหลุไม่ตีเดะตุ้มไม้มาเตียงเลตั้วเจเนตุตู่จ้าเกยะเรอะจองตุ้มไม้มาเนี่ยชวากูทุกข์ไปเมอะซีเซงโกเปาะเปาะไล่บาเรซอบวายสกาซงตั้วเรคาชวาต้าเรียคณะจามะมีโกชีเนยิ้งตะเตละยิ้งตะตั้วบาโรเรชวาต้าหยอกจาตาตะซูอาเจ้าเนตะหยอกเล็กกุบปีตีตู่สกาสู่จายิงซอบวาจิชิตู่ถะลาจาบาเรจนเราเซตุโกตูบาเวซอบวาย ဒီကောင်လေးကိုကြောက်လို့ဒီနေရာခွာမဲ့စာတိတ်သွားတာမှကျွန်တော်တို့အတွက်ပို့ပြီးတိတ်ခါရှိပါတယ်။ဒီရောကျွာသားတွေတွေကကျွန်တော်လိုစမ်းသားရှိသူတွေလက်ထောင်ကြပါ။ဟုတ်တယ်ကျွန်တော်တို့လည်းတည်ခြင်းတည်ပါသည်။ဒီနေရာတဖို့မှမခွာနိုင်။စော်ပါကြီးကျွန်တော်တို့ဥဆောင်ပြီးတိုက်ပါ။စော်ပါကြီးဆိုင်းနုံပါဟာတရွာလုံးယောက်ျားမိမရှိသည်များအကုန်လက်ထောင်ရေးတခဲနဲ့ညာတန်ပေးပြီးအခုနေရာကနေထွက်မသွားကြအောင်
ตู้ลูรีก็อาจารย์นี่ก็นี่ช่างจริงขยันไปมาเลยตู้กูรังก็รอที่นี่ยามาจันยี่เข้มงวดทุกเช้าไปอากูอาลงตัวตู้รีก็ถ้าตัวผมสิกูไม่ใช่จริงกูตีไล่ยาราจ้าส่วนใหญ่เนี่ยจู่จีเน่ไปที่เพื่อเด็กสิกาฉันจะไปเปล่าหนีไปสวายที่ยี่อาสวายรู้ยี่สุบีไหมสวายจังตาคุณจริงที่อาจารย์กูมีนี่ยาราบ้าจะเอาเลือดจะจะอาป่าวไปบ่จีสุสับยาสิเฮ้ เจ้าจ๋าเจ้าเลยเจ้าจ๋าหนูสิกันจ้าจะท้าตัวโมเจ้าเลยป่าวไปยาสิน้าสงสัยไปตัวนี้ยาวก็รอเจ้าจ๋าพ่อแม่เจ้าเนี่ยตะไคร้หนูไว้เพื่อจะมาเลยชาวต่างอย่างอาลังสิดูกูรู้ที่นี่โมยาตันไปเอาเหตุตัวเอาเหตุและเข้ามาตัวโมและเข้าที่อยู่ที่นี่ชินีจะมาเลยสวายสายหนูพากาอาตาจีมาจะเจ็บเป็นเส้นเนื้อไม่ได้เปื่อยด้วยตัวลูรีก็จีบีเงี้ยมูเงี้ยตัวสิดีร้องเปลี่ยนบอลานี่ไป กูจะเจนใจเว่ยมาลูลูเจนใจยามเอใจเว่ยมาเข้าไปลูเนี่ยมาเก่าสัวใจเว่ยสวยแม่เลยตู้เย็นเนี่ยมาเจ้าแลนเซ่กินเมนี่ไปสบายใจหนูพากาเจ้าแลนเล่าเสียงอ่ะเต็งสีชายเล่นนัดดีกูเพียงเท่าที่อ่ะซื้อสูบังตั้งแต่เซเลียอะไรเจ้าแลนใจเว่ยมาป่าวเว่ยบุเร่เสียบ่าวจีริยาตั้งแต่กางกางเปียดตัวริมโอเอเซมพีนี่ไปแต่ช้าตัวเรื่อยจ้าแลนลิมยาพิโลเซย์อะไรกูส่งใจใครนี่ดีกู แต่จวนตุรีกาพ่อปู่มีใจเต็มไปใครเนี่ยเดี๋ยวลองจ้ะอันนี้เจ้าไหนเนี่ยเชนี่เจ้าหนีบีโมสบายยาแต่จีเหวอุรีไม่มาตานี่ก็ลิริโกเสียได้เทมาคู่เราหนีสีไปแต่ช้าตุรีอาเสียได้เสียกวนเทมาซีมีเราจอมบีอาสุยงสารชินีใจสบายใจหนุ่มปากาเจ้าจะพ่อเมียเจ้ากูใจเป็นสุนิจยาเกิดสารีจ้ะแล้วก็ตัวอาจารย์แต่ใครงาเดียวได้เจนี่เขารอเลย ยาเปลี่ยนเลี้ยงบีบีโมรู้เอาสูเน่ขันแล้วมาทายบีจะกูเรียนชินีจะมาอากูเฮ้ยยี่มาข้อตั้งใจอะไรอาจารย์น้ากูเลี้ยงจีมียาตู้เซียวเช่าลานี่อันนว่าเปล่ากูจุ่ยลายยาวาโรเลยเจนี่วิลายี่มาเลยจะต้องนั่งเรียนเชียงนี่อันนี้เอ้ยว่ามันจะตลบเชิดตัวเลยใช่ไหมอากูว่ายี่มารู้พามากูยี่มาปีไหนรู้ตาใช่ไหมข้อมันจะนี่ยาละ Kau ni ni, ni maru ni aju, makam suwari ku, ku tak bila le, ku ni dah beli.
Now le, aku ni mau aku ni bebu bare. Pelu? Eri zaka, le bo Maria macam ni ya. Aku ni mau aku ni bema bebu lu le, tu ni dah. Kau dah muda re. Tu lu miao. Ni mau lu mana ya cepat balik me. Aku mama miao ba, ni mau jauh jauh me. Jamnya ni agak mari aku lu ya ye, jauh esok miao, mami di lah. Hulu awak ni mai, aku eh ni aman biar, nenek tu ni dah. Sempat cari mami ye. Pasang sedih suah cuy miao. Sempat ni ya nama we, tanya ini leh ni lu, tengah jenui entah kau doa. Tanya cak muni ada apa? Tak kau nuya ma, nenek di jengkel, juga sebuli ngaya le si ye. Jangan dia jauh esok mui, kini ni jadul mo. Yuma alon dia nyanyi lu, tama cari sedap ni bi. Tak kau nu jangan dia tu. Along kau ni lu segitu mata mata jari. Apa apa, pihon ini satu peninnya, wini ye. Tercakap tu ni yali, sebuah laji terjaya. Jepian macam si kara buih sebari. Sebuah ha tanya titi, kapa ya? Tak kau ingat, nak sung ni mah, aja mubaror ye. Tak kau ya, jadi sah, matau sah tapi mele. Yali kan sebuah si kara ni je, tengah je ni ka matau mana ya, terkuat tau kau lu. Uya impian ni aja. Mujur si wila barulah. Tazam ini yang mana? Sempat dah aku dah mami bi. Ati saya bukan aje. Tanya berapa ni? Engkau siang ni mana? Tiada ya barai. Air ini pergi jauh yang dia. Anu apa le ni? Belum selesai ni leh suruh aku lo. Takkan dia? Cui mi ya bau. Aku mami ni le. Ni mah biar biar awam. Ni mah aku lo biar mak bau. Jika lima tuan yang lepak kui, apa yang beri taramu? Aku lo yang mah sebuah si mana dia? Sebuah dekam mama cibu lo. Aku lu dia ulai pula ni dah mai ni. Puan nak sonya, apa yang mesti yang kuat biar. Puan lah cibu. Yang dah mana ke? Lepas itu lah. Aku ni sonya awe. Pelu? Aku ni sonya. Hau lah. Hau dekku. Lepas itu apa yang leh lusi ni dengi ama. Mudah mana ya ka? Ni mahu selai yang lah lalu jari. Oh hek kunyit awi me. Puan ke yang tanya sonya ni ayo. Lusi ni ni apa ni aja. Kau ke yang me ni mahu apa? Cita ni yang malu pun aje, lu dia usang labi yo, eh lu ni aku tua liyo, ni malai cang labi yo, ni si gu pi bi sang ni ni dah mayu, amian lo kai bi, amian lagi mi ye, eh ini ya, dek kau mau jauh muri aje ni mo, jauh si sesi ni, lu apa tu bi yo, wanai ni lah mo, kau lagi itu, pada bawa mama tiga awal li, nak tu itu aro ma, jesus sen aje ni di jalan ni, ni dah mayu, eh ini pi pi jauh ni ni ama, sang sang kai no. Jesus ya, aku pun ni mesti layar. Cai me ayi cinti, aku juga memang budi bau. Atur gay cuma lagi ayo, aku sih memang lu tidak le. Lihat Maya, ni mah Jesus yang pi, aku juga memang buta le. Atur gay cune ngapai mau aku wenda ramjano, ni mah ulah biar le. Ni mah ulah lah mau lojai, sejauh ya di udah biang le dalo, jadi udah cini yang dua orang sahnye. Cuna ujar lah, kengang ni biar malah le. Mibya dah ima luye juga. Aku lagi raba. He? Jangan leh ada sekarang. Tak kah dia? Anak hati ni mibar orang. Anak apa leh ni tu? Dua orang yang aja. Tapi saya mulu cemak kebi malay. Tu cendol orang mahupau. Tu mui aja kuni budu dia ka. Jesus lah sejam cemak. Aku mati lah yar orang. Jesus wanya mai. Aku dekai Jesus cemai. Ini ya, ni mah dekuk dekak. Kuni muda. Jesus cemai. Siapa ni aku? Ni mah asal ni ataku. Aku kunjung bulan ni. Cepi lama lain no. Tak kau ni anak awak beli dunia apa? Dia kau dia. Saya dia mah cepi terpaut jangan itu lepas dah jauh. Lebih pihon ni jari. Eh cepi mah. Sawai ni yang ada ide ka? Sawai ni lalu bulan. Jalan ini apa yang cuci? Si saya mungkin jari. Tapi ni jari. Tada pemilik jual ni. Sawai kau dah jauh yang sini ni. Cepu di kau ni kau di lama dah dah. Sejak bukan macam ni, jauh jauh ni ada di kau ni sih ma. Hmm, di kau ni jenaruh lego cang ni apa yang mesuai. Di kau ni ini ni, lini ni cinta, mau ni cinta, tapi mah tiada. Sebab dia seni pihutu je, toga macam ini ka, nenar tuan je ha. Sesiapa muda cang, cang jari asli ni. Jaja pemilik juga, seorang itu dah janggu, sejauh dia teriak minta raja. Sawai di sana pakan itu, juga layby. Sawai, jenauh ia duduk kopi apa jenis? Pialit ada? Papi belum le.
ที่เดี๋ยวว่าสั่นเนี่ยมีอยู่เจ้าหน้าที่ทำมีเองที่อ๋อเจ้าหน้าที่ว่ามีเรื่องปัจจัยทุนนารอมุ่งเห็นอะไรไหมเจ้าก็รอที่เขาเนี่ยเลี้ยงใจมีมาทำไหมป่วยอยู่ในเจ้าเวลาไหนเนี่ยลูกจะมีหรือเปล่าเขาเดี๋ยวจะเขาเดี๋ยวเจ้าเลี้ยงทุบหนีเลยคุ้มมาไว้ด้วยมีหรอเลยที่ด้วยในสัตว์สบีเจ้าจะทุกข์ยากไปที่อ๋อที่เราเล่าใจอ่ะ อาลองว่าสวัสดีนี่เขาดูกับพี่อ๋อสวัสดีพี่เรศกาลีก็เขาเดินยังไงน้าทางนี้จะไปขณะจ้ารอรู้สึกเขยไปช่วยช่วยทุกข์ก็ตัวจ้ารอเลยสวัสดีสายหนุ่มป้าอุสังนี่ซีเวปีส่งใจยานี่ตัวเองนายว่าแค่เนี่ยจ้าเอ็งจุ้ยเอ็งเปลี่ยนกับมีเรียอาลองยังตัวยาอามาดูสมุดตัวเราเลยลูกตาดูตาเนี่ยมีกุญแจเนี่ยยังไรเดี๋ยวชัดเจนยังจ้าตัวยาอามาดูเอามา ใจเสียหมดตาใจสูญเลยสิ่งนี้มาเลยไอ้หนุ่มยังแต่ใจสิ่งนี้ใจมาใช่ป่ะเจ้าสิ่งก็อามาจึงเสียยันนี่เลยสิ่งนี้ยันเราเนี่ยเสียใจนี่ใจยืดดูกันแล้วนี่จ้าเราเลยอันนี้ใจยันยันเราบอกยาสาหาเสียใจจีเสียวสวรรค์ปองแสงผิวไปเช่นกันแล้วนี่จ้าเลยจะพี่เบี้ยเนี่ยสวรรค์ฮะเจ้าตัวจะมาใจมาไม่เบี้ยแต่จะกูจะบอกแล้วเลยอ่ะเต้อาลังพี่ ไม่เป็นแต่สารในที่ใหญ่เนี่ยเสียใจขนาดนั้นสิ่งก็ไม่ยอมจะคือทับบอลอะไรเนี่ยจู่อะไรไม่ยอมก็ไอ้ปัจจัยเลยก็เลี้ยงพี่ลาตาบีไม่ได้สวรรค์จะคือก็เสียใจจีก็ตัววายในป่าเราเลยสวัสดีเจ้าเดินเป็นเสมาอย่างซีมีทุนทายตั้งสี่ลาวซาจีก็แต่การเจ้าดีแต่ยังเจ้าดีบ่ลองชาก็เสียใจปัจจัยเลยมีวันท้าจีบีจะเป็นแต่จ้าจีมาป้าหนี้ตุเดียวก็ มิชูไลท์เซมเป็นเช่นไรมิยาเอามาดูยาเรื่องนี้ยามยาล้มไปเช่นนี้ลูเวเน่เซนทูบีจะก็รออเมริกันในพังลานี่ไปลูเวเน่มาดูเรื่องเช่นก็รออุกันใช่ไหมจะก็คือสิ่งนี้เซมเช่นไปอ๋อภาษาจีนก็เข้าใจได้ส่วนในชาวอ่ะอ๋อบอกก็เป็นจริงสิ่งนี้เซมเช่นไปเลยมิเล่าเรื่องเช่นไรก็ไปไว้ในยาอะไรก็จริงเรื่องมิยาชอบอะไรจริงจังใช่แล้วแต่จะพิจารณาไป เองปัจจัยมาก็เราเจนี่ด้วยแต่ยังบอกอังสังสายนี่ย่าตมาตนาตมาเรียอะไรกันจีโก้ไหวเป็นนิจารอเลยมีอะไรอยากช่วยมีอะไรมาเอาไปใช่ไหมมีกว่าจังใจตั้งสิ่งต่อเรื่องใจเอาไว้สักก็มีชอบอยากเจริญเจริญเช่นไรแต่นาทีกันยังไงยังที่กันยังไงก็มีเรียน่าจะจะเอามีแต่จีรีผิวบีสิ่งนี้จะบาร์เลย ทุกสัปดาห์เช่นนี้อะไรกันจริงๆมีก็เจ้าอยู่เจเนตูญาติไม่ยามะญาติมาปานอะไรมียาลองจากกูมีชูไรเจล่ะมีดาวดีสวยลองกงนอเลยอะไรกันจริงๆเราจะเปลี่ยนเล็บปีบัวเลยมีดาวกับวันทายเสียใจจู่ไม่สวยเลยแต่เนี่ยมีมียาเจเนตเจ้าอย่างจ้าสองกงจ้าเลยถ้าจะเลี้ยมาเป็นปัจฉาเลี้ยเล็บปีอ๋อหูดีปีล้าเลี้ยสิ่งนี้จะกงมาเลย สาวว่าจี๋เดี๋ยวเชิดช่างกูแล้วเนี่ยพันเนี่ยจะเป่าสกับบีเชิดช่างกูย่าแต่เป็นบีบีด้วยอ่ะตัวน้องก็จะช้าตัวเรียเลยถ้ากูสิกันบีย่าแต่เป็นบีอ๋อปัจฉาเล็บยี่นี่เองกำจีรีก็ไล่แล้วทุกเขาเรียสิ่งนี้จ้าเราเลยย่าเบียดแต่ตั้งแต่อันนี้ก็ใจใครมุ่งเรียจ้าลูกเวนบลูเรียนี่จ้าโอเคบีป้ามาเจ้ามาเล่าหน่อยไหมอาจารย์ยังจ้าสองกงจ้าเราเลย มีก็จะลุลุเน่ลูกวันบลูจีเอ๋อเล่าเนี่ยเสียใจไปเลยมาสุบยองเลี้ยสิ่งนี้บาร์เลยชาวตาเรียและตีละมังจะอ้อเหี้ยไปอ๋ออังเว่ยแค่นี้จ้าเราเลยเจ้าเนี่ยจะเอาไปเจียงกันอยู่ย่าเปียจ้าวินอยู่ท่าจ้าเลยแต่กันเนี่ยอันนว่าไปเลยอ่ะเจ้ากูเดียวจีบีเปียงเลี้ยสิ่งนี้จ้าไว้เจ้าจะพูดมีเจ้าก็รอเสียงวิววินนี่เลี้ยชาวลมอยู่กันบีสาวว่าจีสายหนุ่มพาจิ๋วชาวตาเลยเด้ สวัสดีเนี่ยนะมุยากาจะคุยกับอารมณ์จะฮะต้องมองดีอาจารย์เจ้าจะพูดมีเจ้าอ่านเต็มวัยสบายใจเว้ยอ่ะพี่ตัวไปเลยไม่เปล่าหรอกมาเอาเดียวเจ้าจะคุยกับมันนี่ตลอดแค่ไหนอ่ะเจ้าจะไปทำอะไรอ่ะเรียนรู้กันอยู่เลยคือไอ้รู้กันอยู่จะก้าวมาไม่ตัวยาวน้าบีเจ้าจะนี่อ่ะแกจะว่าอย่าทำอะไรตั้งแต่มาเลยเต็มใจน้าเทียนจะดูสิ่งนี้ ใจเบื่อคู่เดียวเปลี่ยนเปลี่ยนเช่นนี้เปลี่ยนเพี้ยตัวเราเลยอารมณ์ใจเบื่อปีสองมีเทโลกลิ้งเพียงอุทัยปีตรีเลโลเอาไว้กันในใจอยู่อันตรายกางเกงบอกว่าโชคดีจังมันก็ตั้งจีรีจังเลยอยากเจเนตูเรนูกางจีรีก็โชคดีด้วยเลยอยากเจมาเรนูงานจีรีฮะ
ชาวตาลีเอ็บเข้ามาและเดินจนจีริเข้าใส่ไปอ่ะกางเกงบอกว่าเสียเหนียวเปลี่ยนแต่ตัวไปกางเกงบอกมาแต่ชาลีนุ่งเงาจีริก้าไอ้ลูกวัยวงใกล้เสียสาต่างนี่จ้าอย่างแต่ขณะจะมาตาลีก็มีรูปองจีตาอ่ะบอกว่าในเปลี่ยนจ้าเลยชาวตาตรงนี้ฮะเสียดีเอ็มไม่ได้ไม่โมเลนุ่งเงาจีเล่นเนี่ยรูปองบอกว่าชอบกูน้อย สบายใจหนอบ้าตุลุริโกอลอดิจิโอเฮอเมนเปลี่ยนชื่อนี่ไปชาวตาลีอันนี้เป็นอยู่บีแต่หน้าตาหมาเนี่ยยามเปลี่ยนใจอยู่ท่าตุลีฮะยามเจนี่แต่หน้าจีโกเลนุงเงาจีริโกเชิงเยบิโอพิการอะไรจ้าเอ๋แต่หน้าจีจันนี่ฮะเลนุงเงาจีโอที่แม่เนี่ยตัวยามาตีกุยตีกว่ากูที่แม่ผมไม่อยากไปเล็บแบบเจนแต่เลียชื่อนี่จ้าเอ๋แต่ชัวร์จังมันที่เหยียกเกาหลีก็รอจังจูบีมีบอกพิการอะไร ย่าตาหมาอีกจะเด็ดย่าจะดีก็รอเลี้ยงโอจีเรียเล็บแบบเจนตันนี่มุจ้ามาที่แม่แม่ชินีเลยสบายย่าคือได้ยินเสียงตัวเองแต่หน้าจีก็ย่าก็ไม่เชื่อจุ๊บย่าส่วนใหญ่ใช้แรงสีเวเนมีไว้เจ้าจะพูดมีจ้าเลยชาวลมยุตนาโกจีพี่ไหลจะไหลเนี่ยชินีตลอดแต่ไก่เนี่ยอันนั้นว่าไปเลี้ยงวะเลยแต่ชาวย่าตาหมาอีกเนี่ยดูย่าก็จะชอบมีที่ชาวอันเลี้ยงเนี่ยจะเสียมีพิการเนี่ย อันนี้อดีตเนี่ยหัวมาจีมาจะได้ทบทวนเลยแต่หนูเงาจีริฮะก็เงียบมาหัวมาจีเปลี่ยนไปยังเอาการลุยกูอันเล็กมาเว้นเสียกับจีตัวเจ็บสบายแต่หน้าจีจันนี่เลยเนี่ยล่ะเดี๋ยวย้อนอันนี้อะไรที่พี่เนี่ยล่ะไปเลยสบายจีขันมันจุ่นนี่มีเลยคู่ดันสตัวนี้จะไม่สวยที่นี่มาหน้าแม่ใช้สามีเอสบายจีก็จะคู่กูอันเล็กเนี่ยเส้นใจ ส่งเพื่อจะดูจะตาสว่างชาเลยเด้เช่เช่จ้าสวัสดีอาป้องเอาหนี้ยากันนี่อาป้องเข้าใจเองอาจารย์เจจีพิวบีพี่แค่เจงอยู่เฉพาะไม่เป็นไรบ้างเลยอาลงดอลุยอาสวัสดีพิวมุกน้ำเลนไอจวนเองพี่แค่เจงอยู่เฉลยจ้าบ้างเลยเชิดได้กูไปวันเบียวโชว์ทารีมีดาวดีอาเลยมีเสียงตีเบียวมีจีมีเกลี่ยพี่ชินิกามีกูจะอู้อู้ทารีชินิบ้างเลย สบายย่ะกางเงี้ยมามาจังบังคัดดันจะวิวิบอยู่เลยเปลี่ยนแต่หนีจ่ายเลนุงเงาจีริโกมองจีไล่ไปจะว่าที่ลูดาวรีก็กางเงาเดียวไปที่เราขมยาโรพยากางเงาเนี่ยสกับพี่ลูเลยอาลองดาวรีอาสบายจีเหยียกันจีสบายจีบ้านสั่งลมเลยสุดเลยด้วยเนี่ยน่าเลยอาแค่สาวชินิจีสบายจีเอามีแค่ยาเรตังโกอาลองจ้าเลยยาวไปอาลองดาวจีริกาสบายจีสีมาตาชินิจ่ายจี กางเกงอ่ะเช็ดกูว่าสวายสิมันแล้วมันแกงกูเวียนเส้นลาวาเลยเฮ้ฮะถ้าจะกี่ละพยาพยากางเกงอันนี้สวายสิมันแล้วมันแกงเส้นลาวาเลยเอาจีบีอ่ะแอนออเจมิยองจีนายจีพี่เจนี่จ้าอันนั้นจะจ้าพี่บีอ่ะภาษากันนี่จะเอาจะเป่าอเมริกันนี่ทั้งหลายจ้าเจมส์สบายกางเกงอ่ะเวียนเส้นลาตัวเลนุงเงาจะกางมาเข้าไป ลูตาจะไปเลนุงเงาจะไปเช่นนี้ไปลูตาเอ็ดเดียวเอ็ดกูมาเลนุงเดาไม่จริงนะคือกาเราเจ้าหมาชื่อนี้จะเช่นไปปอบีทูซันนี่จะเช่ากันหรอลูตาจะไปเลนุงจะไปฮะสบายดีสิโดนนั่งกันเลยอ่ะเช่นนี้จะไม่เช่าไปฮ่าฮ่าฮ่าไปเลยกูมาใจเปียสาระตัวเปียนี่จะไปละเมนูตาสก้าน่าจะมีที่อัดถอยอาเราตัดชนะยามีกูเราเมนูอาเราจะยังมาตัดชนี้ ที่อยากคว้าบุ๋มจุ้ยนี่หรองาไม่มั่งขนาดกูชูทายมาเก้าสัวก้างาจะคุบยอมไหมจะเช้าตุ่นยี่ใจใครนี่แม่สาวไม่แน่งาไหมใจเว่ยวจะเอาเช่นใจเว่ยเนี่ยส่งตาลายใจอ่ะงาไหนยี่ไม่พูดยี่ที่นี่อยากคว้าไปยามไหมนับเป็นเจ้ามาเป็นมาลายอ่ะจะเกลือไม่ไหนยี่งาหลุดยี่ที่นี่อยากถอดตัวไหมนับเป็นตาลงงาหลุดยี่วันนี้สิอ่ะฮ่าฮ่างาเปิดตาลีไม่รู้จังตีเจ้ากันจ้าละงาดีใจเลยเนี่ย ตัวคุณเบบีไหนมาเลยไม่ไหนเงาเผยตาเลยที่นี่เอาตัดตัดลงชิมมาชาติยาวงานไหนเนาะไม่รู้เรื่องกันแล้วจะยังมาจันทร์ไหมไปเลยตอนนั้นก็เลยฮะคือมูลาแต่เจ้าเลี้ยสู้อาแต่เนี่ยจ้าฮ่าฮ่าชิมอบีสวัสดีกันแล้วเนี่ยกันแล้วจะกบจันบีจังมาพยากันแล้วจะกบกันแล้วลานีบายที่เกลือคือใจไว้ก็ตาและกันไล่ไม่สวยอาลงตีเยี่ยงมาตัวจูเรียบอมุดีเนี่ย เกลือสัตย์ไม่สวยเลยและในเอไอหรือเอไอเนี่ยบ้านในบีโมเอไอที่มาเรียมาเก้าสัวเรียกนายเสียจำไม่ได้สวัสดีอาก้าวไงใส่ชาบีอัดด้วยอาจะหนีมิจฉาอภิอภิเฮ้แต่ไม่เลย
အဖေတယောက်တည်းမတိုက်ပါနဲ့ဖေရဲ့။တမီးမအကူတွေရာစရာအဖေပဲရှိတော့လို့ပါ။အနဝါဖလေးကပုံးခွေနေရကပြေးထွက်လာရင်ဖခင်ကိုဖတ်ပြီးရှိုက်ငုံနေပါတော့တယ်။ဒေါ်နန်းကလေးရအချင်းကြီးကသူတို့လက်လွတ်လိုက်ရပြီမှတားဖနေရလုံးခံစားနားလေတာကြောင့်ဝမ်းနည်းနာကျင်ရပါတယ်။အနဝါပလေးလူမင်းကလေးတယောက်တည်းအခုအချိန်ကပို့ပြီးတော့စိတ်ထိတ်ခိုက်ဝမ်းနည်းရတဲ့အချိန်မျိုးပါ။မိခင်ကိုမိစ္ဆာတစ်ပိုင်းပေါ်ကနေမြင်တွေ့နေရတယ်လို့ဖခင်နဲ့ရင်ဆိုင်တိုက်ခတ်ရမယ်အရေးကြုံနေရတာကြောင့်ဝမ်းနည်းပတ်လည်ရှိလို့ငိုနေမိခြင်းဖြစ်ပါတယ်။ဒေါ်နန်းကလေးရကတောင်ပန်းကိုတစ်ချက်အားပြုတ်ခတ်လိုက်ပြီးသူ့ကောင်းပေါ်မှာလှည့်ပတ်ပြန်တန်းပြီးတော့ရည်တန်ဆူဆူနဲ့ရှီမောလျက်ရှိနေပါတယ်။အားလုံးသောလူတွေဟာစော်ဝါကြီးဆိုင်းတော်ဘာတို့မိသားစုကိုကြည့်ပြီးစိတ်မကောင်းကြီးစွာဖြစ်ရပါတော့တယ်။ဒေါက်တာဘုံမြတ်ကျော်နဲ့တက်ခိုင်တို့နှစ်ယောက်ဟာစောဝါကြီးအနီးမှာရက်ပြီးဘာစကားနဲ့နှစ်သက်ရမှန်းတော့မသိအောင်ရှိနေပါတော့တယ်။ဒေါက်တာကျွန်တော်စကားနည်းနည်းပြောချင်တယ်ဗျ။ကလေးတွေရှင်မပြောချင်ဘူး။သူ့ပေါ်တင်းကျပ်စွာဖတ်ထားတဲ့သမီးဖြစ်သူရဲ့လက်တွေကိုဖြေလျှော့လိုက်ပြီးဒေါက်တာဘုံမြတ်ကျော်ခေါ်ပြီးခလန်းလန်းစီရှောက်သွားနေတဲ့စောဝါကြီးနောက်ကိုဒေါက်တာဘုံမြတ်ကျော်လိုက်ခဲ့ပါတော့တယ်။အချိန်မရှိတော့ဘူးဒေါက်တာ။ကျုပ်စကားကိုအချင်းချင်းပဲပြောတော့မယ်။တကယ်လို့ခုတိုက်ပွဲမှာကျုပ်တစ်ခုခုဖြစ်သွားခဲ့ရင်ကျုပ်လူတွေနဲ့ကျုပ်သမီးလေးကိုစောင့်ရှောက်ကူညီပေးပါလို့ကတိပေးပါဒေါက်တာ။ဟင်?စောဝါကြီး။အေးလေအချင်းလေးကိုခမားလေးမြင်သားပဲ။ဒီတော့ကျုပ်ကိုကတိပေးနိုင်မလားဒေါက်တာ။ဟမ်။ကောင်းပါပြီ။စောဝါကြီးသမီးတို့နောက်ဆက်မတင်ပါနဲ့။သူ့ကိုကျုပ်သမီးလေးဖြစ်စောင့်ရှောက်ပေးပါမယ်။စောဝါကြီးလူတွေရှိရမမမမရက်ပြီးကာကွယ်ပေးပါမယ်လို့ကတိပေးပါရယ်။ကျေးဇူးပါဒေါက်တာကြီး။ကျုပ်ဒေါက်တာကိုရှုံးပါတယ်ကျုပ်စိတ်ချပါပြီစောဝါကြီးကဒေါက်တာဘုံမြတ်ကျော်ပခုံးကိုစုပ်ကိုင်ပြီးနောက်ဆန်တင်းနေတဲ့ကိစ္စရက်တွေစိတ်ချသွားဟန်ရှိပါတယ်ဒေါက်တာဘုံမြတ်ကျော်ကစောဝါကြီးစိတ်ချမ်းသာစေဖို့ကတိပေးလိုက်ရပြီမလဲသူကတိကစောဝါကြီးကိုအန္တရာယ်တွင်းနေတွန်းချနေခြင်းမျိုးလားဆိုတဲ့အတွေ့နဲ့စိတ်မကောင်းဖြစ်ရမိပြန်ပါတယ်ကျုပ်သမီးကိုခဏထိန်းထားပေးကြပါတိုက်ပွဲစတော့မယ်ဒေါက်တာခဏကျွန်တော်စောပွားကြီးကိုဒါလေးလက်ဆောင်ပေးပါရစေ။ဒေါက်တာဖုံးမြတ်ကျော်ကကြည်ဖြည့်ဖြည့်ထားတဲ့သူ့ချလုံးယူတဲ့နယ်လေးကိုစောပွားကြီးကိုကမ်းပေးလိုက်ပါတယ်။စောပွားကြီးကတနက်ကိုခေါင်းမထိုးထားပြီးတော့တရှိကိုလက်နှစ်ဖက်နဲ့တင်းကျပ်စွာစုပ်ကိုင်ပြီးအန်တင်းတင်းကျိတ်ကကွင်းပြက်အလေးမှာရှက်လိုက်တယ်။အဖေအဖေမောင်သက်ခိုင်အနဝပလေးကိုထိန်းထားသူ့ပေစီမသွားစေနဲ့စောဝါကြီးတိုက်ခိုက်တုံမဲ့မှန်သိလို့ငိုကြွေးပြီးဖခင်စီပြေးသွားဖို့ပြုတ်နေတဲ့အနဝပလေးကိုမသွားစေဖို့ဒေါက်တာဖုံးမြတ်ကျော်ဟာတက်ခိုင်ကိုထိန်းခိုင်းလိုက်ရာတက်ခိုင်ကအနဝပလေးကိုဖမ်းချုပ်ထားလိုက်ပါတယ်။အနဝပလေးဟာတက်ခိုင်ရှင်ခွင်အတွင်းထုရိုက်နေပေမဲ့လည်းတက်ခိုင်ကအရေးကြီးတဲ့အခြေအနေမှာအနာခံပြီးတင်းကျပ်စွာဖတ်ထားလိုက်ပါတော့တယ်။ကဲတိုက်ပွဲစကြရအောင်အနိုင်ရှုံးထွက်ရင်ပေးထားတဲ့ကတိတန်လောက်ကြတာပေါ့စောဝါကြီးစိန်ခေါ်မှုဆုံးနာနေတဲ့ပြိုင်နဲ့တောင်ပိုင်းခက်တန်ပြင်းပြင်းကြားလိုက်ရတာကြောင့်စောဝါကြီးဟာဓာတ်ကိုလက်နှစ်ဖက်နဲ့တင်းကျပ်စွာဆုပ်ကိုင်ပြီးတောင်ပိုင်းခက်တန်သူ့ကောင်းအနီရောက်လာချိန်ဓာတ်နဲ့ပိတ်ခုပ်ပြီးတပြိုင်နဲ့ဘေးကိုခုံရှောင်းလိုက်ပါတယ်စောဝါကြီးရဲ့လှုပ်ရှားမှုတွေဟာအရွှေနဲ့မမြတ်အောင်တက်လက်မြန်ဆန်နေလို့ဆိုရမှာပါပဲဓာတ်နဲ့ခုပ်ပြီးတာနဲ့တပြိုင်နဲ့ဘီကိုခြေဆုပ်ပြီးတော့ခုံထွက်ခြင်းကိုတစ်ဆက်သေးလင်းမြန်စွာပြုတ်လိုက်ခြင်းဖြစ်ပါတယ်။စောဝါကြီးရဲ့ဓာတ်ကုတ်ချက်ဟာလေကိုသာခုံမိသွားတယ်။စောဝါကြီးကိုပေါ်ဝင်ပူးနေတဲ့မကောင်းဆိုးဝါးလင်းနုံမိစာဟာအပေါ်ဘက်ကပြန်ဝဲပြီးစောဝါကြီးကိုအဆက်မပြတ်တိုက်ခိုက်နေတယ်။လင်းတို့တောင်ပြန်ပြားမှာလှော်သွားလို့စူးကျွန်နေပါတာကြောင့်တကယ်လို့ထိခိုက်မိမယ်ဆိုရင်အသားတွေဟတ်တက်ကွဲသွားနိုင်ပါတယ်။စောဝါကြီးကလက်ထရဓာတ်နဲ့တိုက်ခိုက်လာမှုတွေကာကွယ်နေတယ်လို့တခါတရံရှောင်တင်းနေရတယ်တိုက်ပွဲဟာအပေါ်နှင်းအောင်တိုက်နေရတဲ့ပြင်မိတော့အလင်းရောင်မှိန်ကြနေတဲ့အတွက်အမောင်ပူနေလို့စော်ဝါကြီးကစတိုက်ကလေးကရန်သူကိုထိခိုက်ဖို့ထက်ကာကွယ်ရှောင်တင်းရင်းသာရှိနေပါတော့တယ်အရင်တွင်ပုံအောင်နေရွာသားတွေတိုက်ပွဲဝင်ရွာသားတွေသူတို့စော်ဝါကြီးတိုက်ပွဲဝင်တာကိုရှင်တမမနဲ့ကြည့်နေလျက်ရှိနေတယ်အနဝပလေးကလည်းရှုံးကန်၍အတန်ငယ်မောပန်းသောဟန်တက်ခိုင်ရဲ့ရှင်ခွင်အတွင်းရှိုက်တန်သေးသေးပြုပြီးဘာကင်ကြီးနဲ့မိစ္ဆာအသွင်ပြောင်းမိခင်ရဲ့တိုက်ပွဲကိုကြည့်ရှုလျက်ရှိနေပါတယ်။ဒေါက်တာဘုံမြတ်ကျော်ဟာစောဝါကြီးချင်းကိုကြည့်ပြီးစိုးရင်စိတ်ဝင်လာတယ်။စောဝါကြီးဟာတိုက်ပွဲကတစ်ဖက်သက်မမျှတာရဖြင့်
อาตัยเวทเท่านี้บีโมอาเชิงจารีข้าจะโกลงช่วยดีอีชูทารีลาสู้ช่วยบีอ๋อเราสามมือนี่กุยลีลาลาดลูอาจารย์พยาสู้ตัวรีเชียร์ชายาเรียมันจะขนาดที่บีไอเนียกันนี่ตุยดีเส้นทัวร์เลียชินีเอแต่ใจมาเกิดเรื่องงูนิมิลูเชี่ยชอกาเห็นใจตัวเองเราจะกูจังมันสู้เน่ซึ่งสวยขนาดยาบีสวัสดีน้าจ๋าเอ็งจีสูบยาบีอ๋อตุยงอกเน่ปั้นชักกา หรือว่าสิ่งใดทุกตัวจริงเราจะจำมันสู้ตัวรีสัตย์ใจเราลาบีสวัสดีอ่ะวันยาจูเลี้ยจ้าตัวก้าตุลัดเทียจ้าเลยเอาไว้ก่อนเรื่องชัดตัวไว้สวัสดีเอพี่กูมีจุดนี้อะไรอยู่ด้านหลังอเมริกันนี่ทักกันจ้าเราเลยแต่การยิงกูเนี่ยอันว่าเปล่าตัวบางเงี้ยเอพี่กูมีอะไรเช่นจุดนี้การจ้ามุ่งเวลานั้นเช่นจ้ามีมีตัวชาวไว้ สวัสดีอาณาจักรมืออันเจ็บตัวใหญ่ใหญ่เนี่ยกองยองท่าลาจีตัวไม่มาเว็บบูทารีเล่นหนูไม่สักอ่ะตัวเชียวเปียงเวสันลาโรเลยจังมันพยายามที่จะทอแกมยาสู้เราหนึ่งเปล่าสวัสดีเลยเป็นปีจะพัดจะเช็คกูเท่าท่าเลยสิเนี่ยเก๋ป่วยไปตัวบีไม่อยู่ตัวบีไม่รู้จะยอมจะกังตัวบีอะไรบ่พอเบียวจะจันดีเลยสวัสดีอาณาจักรมือจารีกาเชียวเปียงเปียงไรเอง ตัวไม่มาเจ้าตัวงงงี้นี่วะงามดีดีอยู่เลยมีมันไหนดีบ้างตั้งไรบ้างงาตีมาไหมงาหลุยอยู่ไม่ที่รู้ยามไหมไม่ใช่สนามพี่สิยามไหมอาลงตัวยาตาเรียตัวจะเสียสังกัดสติได้ใครไปเองแต่ไปจังนี่อะไรสวายอยู่เจเน่เช่นนี้มาไม่ใช่จริงเงี้ยสิ่งนี้จ้าเลยสวายไม่ติวฮะสวายไม่ติวสวายเจ้าจะเอาเสียงงานนี้อันไหนพี่ตัวเรียกที่นี่มีว่าไหม สวัสดีอาจารย์ที่พิจารณาคือเลเวงอดเท่าทายกันเองนักกูสักเนี่ยขณะกูเชิงไหลไปมั่วสู้ดูเท่าทายชาไหลไปไอ้หนาวข้าจารย์ยาชาวล้อมอยู่ตั้งนักกูเท่าอยู่ไปลิ้นอุ้มไม่สาบปูเกะขันทายอะไรสนิมพี่ตุยเชิงไปกูจีเท่าจังลองกงเนี่ยทีจิกขลายบารอเลยตอนนั้นเลยยาปูเกะขันทายมาเก่าสัวลิ้นอุ้มไม่สาหาเสียใจพี่ขลายใจแต่นั่นจีจันนี่จ้า ฉันแบบบอกว่าตุยเบาดีอาจารย์ซีมิชิจ้าเซนิกาป้ามาลูกเสียมีอะไรไปน่าจริงซะอันนี้แหละน่าจะสุขสงเนี่ยจิวเลยจ้าตัวบารอเลยลีนุไม่สารีจ้าสงตัวเนี่ยจะไปไหนกางเกงมาเปลี่ยนเวนี่เด็กลีนุเงียดยาเอาไว้สิโก้จังมันแคบเจียนแตนตัวแต่นี้จ้าเลยยาบารอเลยคือมาตรียาอะไรอันนั้นว่าเปลี่ยนยาตัวมาเอพากเกมตีสงเจียนจ้าวันตายยาไปไม่เลยมีกินเพื่อตัวตีสงยาเจียนจ้า วันนี้นี่เรียนสิ่งนี้ไปสวัสดีอาสวัสดีนี่วันต่ออายาพยองยุสานสิ่งนี้ใจสวัสดีอาสิ่งนี้เป็นตัวเราจริงเลยเนี่ยยี่รีสูตรเรียกาแต่มีเพื่อตัวเจนเจสวาพัฒนาเรียนสิ่งนี้มาเราเลยอะไรอย่างบ้าบ้าฮะอามังดูกูทูเปล่ายังสิลาเกวิพเชปไปอันนี้เพื่อเด็กเพื่อบ้าบีตลาจ้าจ้าจ้าพ่อเมียเจ้าเนี่ยสวัสดีอุสิบีอ๋อเป็นเลยเอาเช้าเนี่ยเต็มอพยาดีชาวิจัยอ่ะมีเพียงใดกันนี้ เป็นเลยเพียงเจ้ามาแต่เพื่อเพื่อเจ้าก็แต่ใครมีเกียรติในยามาเต็มอพยาดีก็ชาวเวดุสียาบารอเลยเต็มอพยาดีก็เชนารีวิญญาณมีชาวเวกินเชยสวัสดีอาพ่อหน้าจีริโกเป็นสังกาตุลาเกจอนีกันสัมมาส่วนจีริบีเดียนาอเมียบีวิยามาตุลาเกจอนีก็ตัวเลดันจีริเนตุตาดูข้อตันริโกปีตาจ้าจ้าเลยยาบารอเลย เชนารีชาวพิมพ์ไม่หนีมาเลยสวัสดีอาเต็มอุทัยมาเชปีมิมิยาชิลาเรียนารีโกจ้างพี่จ้าจะพัดแรงกับกุญยาสีโบอาต้องพิมพ์มาเชิดลูพยาเดจังสาวโบจะอีเวท่าละจังน้องเชมพิวโบนี่เอ็มมี่เอต่อปลาล็อกกับดาริโกมีใจแข็งบีเชนารีชาวพิจัยแต่จีทัดใจสวยกันนี่เชนาร์พี่จะด่าจีสัตว์ต้องลงโกน้องเชมพิยาชิจ้าไป สวัสดีเนี่ยเจ้าตาพ่อเนี่ยเจ้าฮะยาสีลายเย็นนารีอยู่ทุกเวบีมาบีแนมยากะจอลายยิ่งจะเพื่อวันนี้ก็สวัสดีเอสตัวเนี่ยกูยิ่งเท่าแบนบีเลยแต่ชาจะพันมาเลยจะนายงานเราแนมยาพยาเดจังสาวยาริมาลูกแรมมือเรียบจูจับยันเนี่ยลูเชนี่มีก็เทตัวยามาเมื่อก่อนเนี่ยเต็มอตามยากามุสุบีก็มีทูสีไปเนี่ยจนสัวจนจะจอมาเมื่อลาเวจิตคูสีกาตายไม่สวัสดิ์เจ็บบ้านเนี่ย แล้วพ่อเอ็มวิ่งมาเลยจะมีชาวซีเมื่อลาพ่อจีบเสบายแต่รู้แต่ไม่รู้ยาจนตุลีเนี่ยมาดูนุ่นนุ่งเงี้ยผิวผิวพ่อเลยชาวมอลลาป่าตุลีเรียบเจ้าแต่รู้ตาลีอะไร
Rao jaa bhi ta bhi chan khaen tan suan ne du me de yao ba. Taru tami ne taru ta ha. Anno wa palay ne ta khaen pia jao. Atru ta le po piya wa ma lo ro bao. Na u ta lu nghe ta ba wa nyan ta miya ni ya jao. Tao ta po miya jo ne. So wa ji ya si zin bhi de mingla wewe pia ba ro re. Atra po piya ba pia pia di ya. Nye jen su chino yena da ta ba re. Temo pia di sha pui bu toa yao se nga. Chong ke ya re. ทูซาบีไม่ยอมจีนายเบียจ้องยาวเลยก็มาแต้มอยู่ท่าจันทร์เฉพาะเลยจันทร์เอาหาอัจฉริยะพิบจัดดีพิบจัดบีเซนิกะเฉยยาวมาในจวนสุเปกคิดทว่าปู่จ้องผ่านลาโลจันทร์เอาไม่สวยห้องนี้ก็จุ๊จินลาจ้าไอ้เนี่ยปักก็สัตว์ทะเลดีสิเนี่ยลีมองตมาที่อากูง่ายยันบีขี้สักเขียบไปอู้จ้าตะไคร่หนูจมวัดจับบีตะไคร่หนูลืมยาจ้าวมีมีนจีเอกาชัวจ้องสุดตัวบีพิจ้าวเป็นยักษ์กูจ้องสุดตัวเลยสุรามติยาจ้า มิใช่ยาเรียกผีตายาสิลาเรียกเปียวไอ้จงอาเดเซนสวัสดีลูกมีอะไรก็มาสิยาจงปักก็ชอลาเก็บยาแล้วมาดูเรื่องจงอามียาเจ้าจะนั่งมีหลังก็จะนั่งไม่ยอมจีนายพี่อะไรดูเรื่องจงอาเสียงเชิงอารมณ์เขาโตลูนี่เอ็นจีวีเน่สีกาเร่จงจีจงเป็นยาเจ้ามาไอ้การจะแพ้สัตว์ชอลาเกียมีอะไรก็บ้าเอวจงต่างจีสีโอเสาเด็กค่ะภาษาฮังตาแทบจะยับยามาเองเช่นกัน จังหวะบ่าวจะการนี้มาพี่จะเปลี่ยนสิ่งนี้ก็จะลายยาบาร์เลยเป็นเลยเพียงอ่ะจังอาลีจะเสียใจมีมีอันจีเรียเข้ามาแล้วลงเกย์ตอนนี้แข่งอ่ะเงินเจ้าต้องพี่จะเจริญลุพี่อะไรจะเอาการสิบเจ็ดเล็บเจ็ดเจริญลังเกย์บาร์เลยจะเกลือจะน่าจูกับบ้านมีเนี่ยมาจูนี่เลยมีอ่ะก็มาตะกุศิจ้าจะน่าพี่จะยังน่าทางตัวอาลังอ่ะจะน่ากูจูรุพี่จะมาเลยบ่าว จะน้องมีอักบาร์ชาบูจ้าพอพี่ไล่ปลาอะไรตะไคร่เนี่ยมีอักบาร์ก้าสวัสดีตมีอันนว่าไปเลี้ยงวัวเลยไปเอาหนีแม่มาติไงนะจ้าจะน้องเยสกาโก้ตัดตีแขนบุลูไม่ใช่เปล่าถ้าจ้าจะน้องมีอักบาร์ชาบูเรศสุเรจ้าวยาวเลยก็จะน้องสิจวนมาตัดลงเต็งสีทับบุสังเพียเฉะชาลีปลาเลยบริษัทยาเชนดิฉันเลี้ยงก็รอสายยามอยู่กับลิงกาเย อันนว่าจริงอ่ะเจนสามยาสุริสันลีเป็นเฉพาะเลยจมารุไม่ได้หัวเราะชนิยานี้ซึ่งวันเสาร์พยาสันลังกาลีก็จนสับเปลี่ยนมาโมบริตาจีอาไม่มาเปลี่ยนสาวมีอภิอาเป็นน่าจะมาเอาเนาะน่าจะอาไปเกจารีไม่ได้หัวเราะบริตาจีอาเช่นที่ไอ้ก็เจสุมีอาจีจะมาเลย